กาลดงยาชิยานเซอิชิดวยกูอลวยเจมาดิสีอัดดีดังดียามาลุจองดีอเวสานเนดนาอิงคาอุบาดากัญจงยุนาโบอเบมะมิโยมิโยมาอเบอเมมะปยาสัสสะติหากัญจงนัญโยนัญโยจงกาอภัมปาชิบยานิอัลโยพยมาตจาสาธิมยากาเทชาบิวเพียงสีเยพันเซนอจองเยจองลุนะมยาสวาดัดดวาโดพิลายะมูมะหุหุญาณภิญชุ่ยเหมยอเตยานาปริตาบ้องตรอกองตุปะไดสะตมุบัตเตยาเนี่ยปัตตะปิรนัมบัตติติยาเมอเฉเกไลสูเมเนาะลุนะภิญมาดัดดวาขันธะ5บาผิดปาติลุณะภิมาตัตตวะขันธะ5บาผิดปาติลุณะภิมาตัตตวะขันธะ5บาผิดปาติขันธะหุตะมยาสิ้นเยจาทุกขะทิสสมัยามิขันธาหุตะมยาสิ้นเยจาทุกขะทิสสมัยามิปะริสสะตมุปปัตติยาโดมยะมานัพพติลุณะเปมาตัตตวะโลขอณีจะดากะตัวตมุติทิสสะปัญญะตบะปรมัตถะเตยอนิเนี่ยตะเกยရှိတာကတော့လူဆိုတာကလည်းပဲခန္ဓာ5ပါးပဲရှိတယ်။နတ်ဆိုတာကလည်းခန္ဓာ5ပါးပဲရှိတယ်။ဗြဟ္မာဒီဆိုတာကလည်းခန္ဓာ5ပါးပဲရှိတယ်။နောက်ဆုံးမမြင်ရတယ်။နောက်ခုကိုရိုနာဘိုင်းရပိုးလို့ခေါ်တဲ့တတ္တဝါလေးတွေလည်းခန္ဓာ5ပါးပဲရှိတယ်။အဲ့ဒီကဲတိုးတယ်ခန္ဓာ5ပါးတာလည်းယင်ရှိတယ်ခန္ဓာ5ပါးတာလည်းယင်ရှိတယ်လို့သိရင်အဲ့ဒါတက္ကာယဒိဋ္ဌိစင်နေပြောပါစင်လေတက္ကာယဒိဋ္ဌိစင်ပါလေကဲတခါဒီယုံနာနှစ်ပါးဒီခန္ဓာ5ပါးတို့သည်ထာဝရဘုရားကဖြန့်စင်းလို့ဖြစ်တာလည်းမဟုတ်ဘူးတရားမင်းကြီးတွေမြမမင်းကြီးတွေကဖြန့်စင်းလို့ဖြစ်တာလည်းမဟုတ်ဘူးသောသောကလင်္ကအယအဝိဇ္ဇာနေတဏအယင်ခံဥပါဒံကံကြောင့်ယုံနံဘောအပင်မှမြို့မြို့မှအပင်အမြင်မပြဆက်ဆက်သည့်ဟံကံကြောင့်နံယုံနံယုံကြောင့်ကံအဖံပံဖြစ်ပြန်ဤအလျောဗြဟ္မာတကြားသတိမြာကထင်ရှားပြုပြင်စီရင်ဖန်ဆင်းအကြောင်းရင်းကြောင့်လူနတ်များစွာတတဝါတို့ဖြစ်လာရာမှုမဟုတ်ဟုညာဖြင့်ရှု၏မျောအဝိဇ္ဇာအစရှိသောအကြောင်းတရားတို့ကြောင့်ယုံနာနှစ်ပါးခန္ဓာ၅ပါးလို့ခေါ်တဲ့ဒုက္ခသစ္စာကြီးဖြစ်ရပါလားဒီဒုက္ခသစ္စာကြီးကိုတခါဒုက္ခသစ္စာရေလို့မသိကြပြန်မှုဆိုလို့ရှိရင်ဝေဒနာရဲ့နောက်မှာတဏှာဖြစ်ပြီးတော့
เดินหน้าจังอุบาทังอุบาทังจังกรรมบวกรรมบวจังสาธิสาธิจังสระมรณะโตกับริดีวาทุกขะโทมนัตตาอุบายาตเดียดูเปลี่ยนเล็บเชบบีตันเดียเลชายาอุเมเกตันเดียมาเลจินโนบุตันเดียสัตเดียบีทุกขะยิ่งจินเนสโลชีวิรณะนิโทตาท่านนานิโตโตยอบาองภาวะเลยเวรณานิโรธาท่านนานิโตโตเวรณานิโรธาสรว่ากะภาคุสุรุตเลยสรุสิลูกชันตากุขันสายะเดสรว่ากะเลยเวรณาเวนาชันตากุขันสายะเดสรว่ากะเลยเวรณาเวเออหลูชันตานาชันตาโตโกขันษายะเดวิรณะมัตตะมะหาเลยเวผัสสะจองဖြစ်ပေါ်လာရတဲ့အကျိုးတရားผัสสะဤဟူသောအကြောင်းတရားကြောင့်ဖြစ်ပေါ်လာရတဲ့အကျိုးတရားတဲ့အဲ့ဒါဖြစ်ရင်တရားနာပရိသတ်ပေါင်းတော်ကောင်းတို့ผัสสะဆိုတဲ့အကြောင်းတရားကမြဲသလားသလို့မေးရင်မမြဲဘူးအကြောင်းတရားမှမမြဲဘူးဆိုလို့ရှိရင်အကျိုးဝိရဏကလည်းတဲ့မမြဲနိုင်ဘူးဒါကြောင့်လူချမ်းသာဆိုတာကလည်းတဲ့အပျော်သာလည်းချမ်းသာတာတကယ်တော့ဥနာတိဒုက္ခသစ္စာပဲနာချမ်းသာဆိုတာကလည်းအပျော်သာချမ်းသာတာတကယ်တော့ဥနာတိဒုက္ခသစ္စာပဲပြေမာချမ်းသာဆိုတာကလည်းအပျော်သာလည်းချမ်းသာတာတကယ်တော့ဥနာတိဒုက္ခသစ္စာပဲဒါကြောင့်ကျေးဇူးတော်ရှင်အကမဟာပန္ဒီတမုဂ္ဂဆရာတော်ဖရာကြီးကလူစည်းစိမ်အကျဉ်းချင်းစံစားရပါလို့ဤလို့ဆူတောင်းတဲ့ပုဂ္ဂိုလ်များဟာမြေကြီးကြီးပွားရေးအယုကြီးပွားရေးသင်္ချိုင်းမြေကြီးပွားရေးကိုသူဟာတဲ့ဆူတောင်းခြင်းပဲတဲ့နာစည်းစဉ်အကျဉ်းချင်းမြမစည်းစဉ်အကျဉ်းချင်းကိုစံစားရပါလို့ဤသို့ဆူတောင်းတဲ့ပုဂ္ဂိုလ်များဟာလေမတ္တာကြီးကြအကျဉ်းချင်းချရပါလို့ဤသို့ဆူတောင်းတာ ਨੇ အတူတူပဲတဲ့ဒါကြောင့်ပရိစ္ဆသမုပ္ပါတန်တရားဆက်သိင်းပြီးတော့ဒုက္ခငြိမ့်ကျင်တယ်ဆိုလို့ရှိရင်ဝေဒနာမှတ်သမျှကိုဒုက္ခသစ္စာရဲ့လို့သိရတယ်ပြောပါဦးဝိရဏမှတ်သမျှကိုဗာသစ္စာရလို့သိရမှာတော့ဝိရဏမှတ်သမျှကိုဒုက္ခသစ္စာရလို့မသိဘူးဆိုတဲ့ကောသူအဝိဇ္ဇာပြန်ဖုံးနေဒီအဝိဇ္ဇာကြောင့်ဘာပြန်လေမလဲဝိရဏကြောင့်တဏှာတွေဖြစ်တော်မယ်ဒါဆိုလို့ရှိရင်ကတော့ဘာလဲသူကမဆုံးနိုင်အောင်လေတဲ့ပရိစ္ဆသမုပ္ပါမဆုံးနိုင်အောင်တဲ့အဲ့ဒါတန်တရားမှာဥနာတိတွေနဲ့လေနေရအောင်မေတန်တရားမပြတ်သည်။အရေးကိုဖြင့်ဖန်ခါကအထထတွေ့ပါလို့မကြဤရေခြားကြလေ။ဩမလွတ်ကင်းနိုင်လို့ဟိုအတွင်းသည်ပြီးဝမတော်ကြည်စီရာဘေခာယနိုင်ပရီဝီဖြာနေကမမာလကွဲလန်းရှာကြရေအဟံငါမှန်းကြီးမပေါ့နိုင်ဘူးတန်တရာလန်းအစီလျှောက်ကြသူမို့နိဗ္ဗာန်မြို့စခန်းနေမှန်းရွေယုံနဲ့မရောက်နိုင်ဘူးဟုယုံမုံလူရှာညွန်တုံးယတနာမောင်ကယုံမုံလူရှာညွန်တုံးယတနာမောင်ကခွာမရောက်မှန်စွာသို့တော်လေတန်တာထောင်ဒီဩကဝဲမှာကွဲမျိုးလျက်နဲ့ကူတဲ့ခံစားနေရတဲ့ဝိရဏမှန်သမျှကိုဒုက္ခသစ္စာရဲ့လို့မသိဘူးဆိုလို့ရှိဝေဒနာပစ္စယတဏပြောစမ်းပါအောင်ဘာပါလဲဝေဒနာပစ္စယတဏပဲတဂါကြီးဥမြင်ဝေတို့တဂမာကြီးဒေါ်လာထီအောင်တို့တဂမာကြီးတောဆန်းဆန်းမြိုင်တို့ဘလောက်ပဲချမ်းသာပါတယ်လို့ပြောပြော
วรณะเนี่ยนิยายตัวทุกข์ทิศานะนิยาราเป็นเยาว่าองบาทิศานะนิยาราเราทุกข์ทิศานะนิยาเลยเนาะอคุสโลชีกบาดุกบาดารีภาพเช่นนี้จะได้เลยทุกข์ทิศามาเนาะยินดงะทุกข์ทิศาเรอคุทุกข์ทิศากะปูโซนี่บีมาเยล่ะอีพระเจ้าเลยนิเวติมละญะเวติมละตัวยังลายในเบลวงได้กว่าตีมาละสิ่งนี้เด็กก็เลยเข้มโอเนน่ามักายเยบุเข้มโอเนี่ยเลยสิ่งนี้เด็กน่ามักายเยบุไอ้ยังน้องอาศัยโดยเฉยบาดองได้ยาวเนี่ยได้ยาวด้วยเล่สวยนกเสยเลยกูรับรู้นกเสยเดาจะลองสิชิ้นปวดได้ยามอะไรเขาล่ะเนาะจีซ่าแต่การกมาดีถ้าเจ้าเนี่ยสับพยากะวิรณามันเดียหาทุกข์กันได้สาบีอารมณ์เยอะพันได้สาดวิรณามันเดียกูทุกข์กันได้สาเยลุตีเองที่บอกว่าวิรณานีโดดะดังนานีโดโตโยธรรมองบาบาลิวิรณานีโดดะวิรณามันเดียกูทุกข์กันได้สาหูยตีโตเมญญ์พิบโบลาเจนจงตัณหานิโรธโดตัณหาอีชุชินติโหติဖြစ်ပါ बे တော့ဤတဲ့ဝေဒနာမှန်သမျှကိုဒုက္ခသစ္စာရေလို့သိသွားပြီဆိုလို့ရှိဒီပုဂ္ဂိုလ်တဏှာချုပ်သွားတယ်အလုံးပြောဘာချုပ်သွားတယ်တဏှာချုပ်ရင်တရားတကမပေါင်းတော်ကောင်းတို့ဥပါဒံချုပ်မယ်ဥပါဒံချုပ်ရင်ကံမဘဝချုပ်မယ်ကံမဘဝချုပ်ရင်ဇာတိချုပ်မယ်ဒါပရိစ္ဆသမုပ္ပါဒလူရင်းလေးပေါ့တရားကမ္မတွေကအကျေအဖျင်ဟောပါဖရာလို့ဘလောက်ပဲတောင်းမှတောင်းမှဟောလို့မဖြစ်ဘူးနော်အကျေအဖျင်နာကျင်နေဆိုလို့ရှိရင်ကတော့ဒါဆရာတော်ဥက္ကုမာရကပရိစ္ဆသမုပ္ပါဒနန္တရားတွေတက်ထားတယ်အိန္ဒိယနိုင်ငံမှာလည်းသူ MA ဘွဲ့တွေသွားပြီးတော့ယူထားတယ်ဒေါက်တာဘွဲ့တွေလည်းပဲယူဖို့ရသူအတက်နေတကယ်ဆိုလို့ရှိရင်သူဒီကနေ့ဖြစ်ဖြစ်နှစ်ဖြန်ကဖြစ်ဖြစ်သွားရမှာကိုရုတ်တရက်အိန္ဒိယနိုင်ငံကြီးကတခါတည်းဖျားဘူးလေရင်လေးကိုပိတ်လိုက်သည့်အတွက်ကြောင့်တဲ့သူမသွားရတော့တာဒါတောင်သွားအောင်မေးတဲ့နော်ဒါတတ္တိကောင်းတယ်လို့ပြောတယ်ခန္ဓာကတရားဟောကံဒီလေးမှာတယ်ဘုန်းကြီးနာကပ်ပြီးတော့သူကမေးတယ်အရှင်ဖရာတဲ့အရှင်ဖရာကြောင်းမှာတယ်တရားစခန်းဘွဲတည်တရားတင်တန်းနေရှိပါသလားတဲ့ဒီပြီးတော့အိန္ဒိယမသွားဖြစ်ရင်လာရောက်ပြီးတော့တရားစခန်းဝင်ញင်လို့ပါတဲ့သင်နဲ့တက်ချင်လို့ပါတဲ့အဲ့တော့ဘုန်းကြီးကလည်းပြောရတယ်အေးဒီမတ်လာတရားစခန်းဘွဲတော့ပိတ်ထားရတယ်လို့ဒီယောဂါကြောင့်ကြံတောင်မပဲအခြေအနေရချင်းပါရမှာလို့ဂိုင်းတရားနာပိတာဘုံတော်ကောင်းတို့ပဋိစ္စသမုပ္ပတရားဆိုတာကအချင်းချုပ်ပဲပြောကြပါစို့ဝေဒနာမှန်သမျှကိုဒုက္ခသစ္စာရေလို့မသိရင်တဏှာနဲ့တန်တရားလဲသွားတယ်ဝေဒနာမှန်သမျှကိုဒုက္ခသစ္စာရေလို့သိရင်တဏှာချုပ်သွားတယ်ဟောဒီနေရာလေးပဲနော်ဝေဒနာကိုဒုက္ခသစ္စာရေလို့မသိရင်သွားတန်တရားလဲသွားမယ်ဝေဒနာမှန်သမျှကိုဒုက္ခသစ္စာရေလို့သိရင်သွားတဏှာချုပ်ပြီးတော့တန်တရားစသိဒုက္ခငြိမ်းသွားမယ်ဒါကိုအကျေအားဖြင့်မဟာနိဒာနသုတ်တံမှာမြတ်စွာဘုရားကဟောထားတယ်ဒီသုတ်တံကြီးတစ်ခုလုံးကိုတဲ့ညီအမခုနှစ်ဖော်တို့ဟာတဲ့ပါဠိတော်တွေကိုလည်းရအောင်သူတို့ကြက်ကြတယ်။ဒိဗေတွေကိုလည်းနားလည်အောင်ကြိုးစားကြတယ်၊သင်ယူကြတယ်၊သင်ယူကြတယ်။ဒါကြောင့်ကတ္တပမြတ်စွာဘုရားလက်ထက်တော်ကာလမှာကဲလိုက်ဆိုဆံပါအောင်။ကတ္တပမြတ်စွာလက်ထက်အခါခေမပညာရှိပုသည်ကတ္တပမြတ်စွာလက်ထက်ခာ
ขิมาปัญญาสีบุดีกัตบะมยสวาเลเทคาขิมาปัญญาสีบุดีกัตบะมยสวาพยาชินกรมยาจิเลเทโดกาลสุดีบีเรนเอาดาวเรนดานบีดูไปยาวยาเลยอุดมโนกอดมาเมียสวาพยาชินกรมยาจิเลเทโดกาลาดูยาวเดขาจารอขิมาเลยติชอติหลาติเลยมาเดียดีเนปีสงเนแต่ที่ตมีอริกามาเดเซนมีพยาจิลาพิยาเลยก้องยิงอาบยาลักขณาเนบะมายะเมโจโจเซนบีเซนลาเดขิมาอดีอเลมาญาปัญญาดูเนปิสงเนขีมาสีวาอุสายรณาภโกอดุอสังอมิวมิวเดปิสงเนขีมาญาติจูปิศิเภมตระมินตยาจีเยลัยยาสันทมิบิยากองนี้ဖြစ်ရတယ်အဲ့တော့ဒီဘဝမှာကြတော့ခီမာမိဘယာကြီးဟာအစင်းကြောင့်လည်းပဲသူဟာမာနတွေတက်တယ်ရာဟုဂုံသိမ်းကြောင့်လဲမာနတွေတက်တယ်မာနတွေတက်ရုံလားဆိုတော့လဲမဟုတ်ပါဘူးရာဟုဂုံသိမ်းစီးစိမ်ယရဏတို့နဲ့ပြည့်စုံယုံနေမှာကအစင်းလှသည့်အတွက်ကြောင့်သူ့ရဲ့အစင်းအပေါ်မှာလဲသူအမြဲတမ်းတွေ့တာနေတယ်အမြဲတမ်းသူဟာတဲ့အစင်းအပေါ်မှာသားလေးရင်အာယုံရောက်နေတယ်တဲ့ဒါကြောင့်ဘိမတော်ရာမင်းတရားကြီးသည်โอ้งาก็รอญาสวาพยาศีกรอมญาจีโกจีญูเดสีกัดเดกูขวยเดวีลุอ๋อจองดายกะตอดาผันพยินีဖြစ်တယ်โตดองาเยมีพยาจีคีมาก็รอเดยะคุทิญาสวาพยาทานตุเลมะพูเหมี่ยวเตบูญาสวาพยาฮ้อจาเดเตยาดอญาติโกเลเดตุมะนาเตบูဒါဟာအဆင်မပြေသေးဘူးဒါကြောင့်ခေမမိဘယာကြီးကိုငါမြတ်စွာဘုရားဖူးဖို့ရန်အတွက်အကြောင်းအကျိုးပြောပြမှပဲဆိုပြီးတော့ပထမပိုင်းတော့ဘိမတရာမင်းတရားကြီးဒီမြတ်စွာဘုရားရှင်ကိုရောမြတ်ကြီးဂုံတော်ကိုပါတို့ကိုအကျဉ်းအာဖြင့်လည်းပြောပြတယ်အကျဉ်းအာဖြင့်လည်းပြောပြတယ်เกอาลองดาไล่สู่ใจยามิอิติปิโตภะคะวาอระหังตัมมาตัมพุทโธเวสาสรณะตัมปันโนทุกขโตโลกวิทุอนุตตโรปุริตธรรมตารถิตถาธีวะมนุษยานะพุทโธภะคะวายัสวาพยาศีกรอมญาจีกุณโณ9บาตุอีเตอเนอะอฤทธิ์ตะโบตะบาวะอเจโตโกอุเซนโตดีจ้องไดมาตะคะฮ้อเกปี้ตวบีเตဒါကြောင့်အကျေသိမ့်မချေတော့ပါဘူးကျက်သေးရေတဏီလထပ်ပြီးစွအရဟံကောင်းမြတ်တဲ့ကလျာဏ်ဉာဏ်တမ္မာတံဗုဒ္ဓောကောင်းမြတ်တဲ့ကလျာဏ်ဉာဏ်တမ္မာတံဗုဒ္ဓောကျန်တမြအောင်မြင်အောင်ဝိစာစရဏယောကြစေသောပြောသည်မြအမှုသာအောင်ဒုက္ကတာယောဟောတရင်ကုန်လွန်ပြန်ပြောစီဖို့မြတ်လောကဝိထုသုနတ်လူနှုတ်တော်ရေကနှုတ်ပြော၍ပြိယဝါစာကုသထာတိဝစကကျူလရင်တပါသူကေယူမနိုင်ငယ်ဘုဒ္ဓဘပရစိတံတိလိတ်အမှန်ပ
พระกวาคงอะไรยังมาปูมะกาช่องชาจะลีคงนอกูบาดูยศสูบูโซปวามยาดีด้วยจังยาเรจูดียาดีปะถ้าถ้ากระกมารีเลยเจ้าพี่ห้องไม่สโลชีเนาะตอนนั้นยี่เกลียวห้องมาเลยถ้าบีมาพี่ป่าเลยเราลุยงลีเลยถ้ามาถ้าบุญด้วยอุเซงาจีซูบิวจินพี่ป่าเลยเจ้าเดียเดนิลาทบิสวาอรหังเจ้าเดียมิงลาอบังสีวาอุสันยรนารีเนี่ยพี่จงเนี่ยสโลชีอรหังคงกูชูจารีกองมีเด็กกเลยัญญาตามาตั้งบุตรยังกองเนี่ยสามีวันอันเนี่ยสโลชีตามาตั้งบุตรกองโนกูชูจารีพากองโนโยะมาเลยตามาตั้งบุตรกองโนริกูชูจารีมีมีรู้จังสีเดียอันเนี่ยอันเนี่ยเนี่ยสโลชีวิจารสรณะตามปานะคงโนกุยจารีนาวตุกตาตุรวารีเยอคุญีกุลูเจเนสโรชีตุกตาคงโนกุยจารีปโยเดมยาอมุตาอังตุกตาโยหอมิมิปโยเดมยาอมุกิสารีปีซีเจเนอมิเนเนสโรชีตุกตาคงโนกุยจารีโลกะวิถุเลยตระเองกงลงเปลี่ยนเบี้ยสีบุมีโลกะวิถุกงตระเองเนี่ยพิสงปีโดนั่นไม่จริงเนี่ยสโลชีโลกะวิถุกงโนกุยจาเลยสูนัลุนเอาดรอเยกันเอาเบี้ยวิปิยาวาสกุลเลยเออสูนัลุนเอาดรอเยกันเอาเบี้ยวิปิยาวาสกุลเลยนาเดียอากุญีลูเรียอากุญีจมารียอากุญีกุลูเจเนสโรชีอันนู้ดรอปุริดาธรรมะดาราที่กงโนกุยจักตาทารีวะเดตาทารีวะสกาจุเลยันตวาดูเกยุมะนายเงยตุระวาโรเยอากุญีกุลูเจเนตาทาทีวะมนุตานะพุทโธบาบาราสีดันติเลยอัมมังตุ้มยาเรียเสียอีกูตีเจเนสโลชีพุทธะคงโนกุยโอดพระกวาคงอะไรยังมาปูมะกาช่องชาจะลีและเอาเงาตาเรียอบอมาโอสะอานาชิเจเนสโลชีพระกวาคงโนกุยโอปาเรื่องพระมาไปมาโรมีสวาเพียสิงกรมยาจีคงโนริกุบโยบิโดแม่พยาผู้ตัวบากเวแม่เดียนนาตัวบากเวลูกพะเล่าเบพะเล่าเบเรียบย่อเบี้ยขีมามีเบียกับตัวกูมาตัวผู้เลยพระเจ้ามาตัวแต่เลสโลชีดูการเลเดจับุนาวาสีดากูมีสวาพยาสิงกรมยาจีกับเดียหอเรียขามาอันนี้สัตเดียดีหอเรียทุกข์เดียดีหอเรียอันนั้นเดียดีหอเรียอันดูบาเดียดีหอเรียถ้าอย่างที่เตียะอัตตานิกุตุมจ้าเจมุสาธารงาเตียะดาวเนี่ยเด็กกมาริกาเราบาดเอาอันนี้สัตเตียะดีมีมีฮอบีวาพยาเลยทุกข์เตียะดีกูมีมีฮอบีวาพยาเลยอันนั้นดัตเตียะดีมีมีฮอบีวาพยาเลยอัตุวาเตียะดีมีมีฮอบีวาเลยที่เตียะดีฮอบีอย่างเดียวมาดาวมังเงบูละดาวมังเงเรพระเจ้าดีเดียร์ดีเขาขยันด่าดงลมีเกเดียร์น่าไปด่าบังรอกันดูทีโลกาจีเรามาลูรีมานาดิพิณิจารีมานาเดียร์ดีพระเจ้าพิณิจาราเลมีตัวนิสัตเดียร์กูมาตีดูเว้ยแล้วทีโลกาจีเรามาลูดารีตั้งน่าโลบารีเตยบิดอมยานิจารีตั้งน่าโลบารีพระเจ้ามยานิจาราเลสโลชีทุกข์อะไรก็ไม่ติดหรอกที่โลกอาจจะมาเรื่อยลู่ด่าเรื่อยที่ที่เรื่อยติดบีดเอาเรื่อยจีสูนี่จ้าเรื่อยพระเจ้าที่ที่เรื่อยจีสูนี่จ้าแต่ละเรื่อยอันนั้นได้ยังก็ไม่ติดหรอก
น้าดีโลกาจีเดมาเดลูดาเรยากาเดียริพชนิจาเรยาวจาเรก็อมิวดมิริเยบอมัตตมเมตอมิวดมิริก็อมิวดาเรเยบอมัตตมเมตภาพเชลุตมเมชินยากาเดียริพชนิจาดาเรอาตุบาเดียกุมติลุอนิสสเตยาริฮอลุอนิสสเตยาโกปายๆเนเนติมาตาริยะตัวมานะริยะสิ้นเจตัวหะเรทุกข์เตยาริปายๆเนเนติมาตาริยะตัณหาโลภะริยะสิ้นเจตัวหะเรอนัตตเตยาริปายๆเนเนติมาตาริยะตัวทิฏฐิริกะสิ้นเจตัวหะเรอาตุบะเตยาริปายๆเนเนติเมญตัวเรขาจะมาตัมเมชินยากะเตยาริยะตัวสิ้นเจตัวหะตลอดเขมามีเบียร์ก็ทีเดียร์ดีน่ากูมันน่าเชื่อมูเลยท่านเองมาอุนอบเช็ดเดี๋ยวพิมพ์ตาลามีเดียร์จีก็ทีนี้นี่เราไม่ยาวงาโรวิลูอ่อนจังดอจีเอตายาพงกูตะเช่นนี่ยี่ใครมาเบ้เขมียาดีพวกใครมาเบ้สูบีโรตะเช่นนี่ยี่ใครเนี่ยเขมียาดีพวกใครเนี่ยอริขาจามาเรตัวตะเชนตานีเลจาขบยารีเลพายะสารีเลพายะတော့หุยลู่อ่องจ้องดอจีกูตัวตั้วပြီးတော့ជីကျင်တဲ့စိတ်ဒီပေါက်လာတယ်ဒါနဲ့ပဲမောင်တော့ထံခွင့်တောင်းမောင်တော့ကလေးတွေជីជីပြူပြူနဲ့ခွင့်ပေးလိုက်တယ်ခေမမိဘရားကြီးကလည်းအကြံနဲ့ဘယ်အချိန်ကိုသွားမလဲဆိုလို့ရှိမြတ်စွာဘုရားဆုံးကံကြွတဲ့အချိန်ပြောဆောင်ပါအောင်ဘယ်ချိန်သွားမှာလဲ။ဘာကြောင့်ဆုံးကံကြွတဲ့အချိန်ကိုသူကရွေးပြီးတော့သွားတယ်လေဆိုလို့ရှိရင်ဘုရားလည်းဖူးစရာမလိုတော့ဘူး။တရားလည်းနားစရာမလိုတော့ဘူး။မှန်ရဲ့လား။အေးဒုဝိဒ္ဒတွေလည်းပဲဒီတိုင်းပေါ့။ဓမ္မကြီးဒေါ်ဆမြန်တို့ဆိုရင်လည်းဒီတိုင်းပဲ။ဘုန်းကြီးကြောင်းလာခြင်းနဲ့ဘုန်းကြီးရှိလားဟိလို့သူကမေးလိုက်တယ်။ရှိတယ်ဆိုလို့ရှိရင်သူမလာခြင်းတော့ဘူး။ဘာဖြစ်လို့တော့တရားဟောမှာဆိုလို့။နော်ဟုတ်လား။ဘုန်းကြီးမရှိဘူးဆိုလို့ရှိရင်သွားအောင်မပဲ။မဒီသဘောပေါ့နော်။ဒါကြောင့်နဲ့ဖယားဆုံးကံကြွမဲ့အချိန်ကိုငါသွားမယ်တခါတည်း။ရံရွေတော်ဒီနဲ့ထွက်ကြွလာတော့တာပဲ။ဝီလူအောင်ကြောင်းကြီးတဲ့သူရောက်တဲ့ခါကျတော့တခါတည်းလေဝီလူအောင်ကြောင်းကြီးကတိတ်ပြီးတော့ตายရတာကိုဗျဘလောက်ထိအောင်ตายရတယ်လဲဆိုလို့ရှိစေဘခတ္တစီတဝါကျေယုံခမုံအင်းညေဒေါနတောကဆွေရောကံကိုအစရှိသောပန္ဒီကလည်းစီတရီရှောက်သည်ဩဇာမလကတည့်စပြည့်ပင်တဲ့ပြည့်ပိနေနေရွေးထောက်ရှာသည်မျိုးစုံစွာတွေကလည်းအခိုက်အခိုင်အပြိုင်အပြိုင်စေကဝဟင်းသာတာလီကကြီးငယ်ထွေးရှဲပြန်သာရှုပုံဆန်းသည်အပြင်ပါယနနေကလည်းတလှိုင်းလှိုင်းနေဝီလူအောင်ကြောင်းတော်ကြီးတဲ့သူရောက်တဲ့ခါကြတော့လေတခါတည်းပဲကြည့်လို့လည်းမဆုံရှုလို့လည်းမဆုံဟိုဘက်လှဲ့ကြည့်လိုက်ဒီဘက်ရှုလှဲ့ကြည့်လိုက်ဟိုဘက်လှဲ့ပြီးတော့ရှုစားလိုက်ဒီဘက်လှဲ့ရှုစားလိုက်အဲ့ဒီကဲတော့လဲ့လေကြည့်ရှုခန်းစားရင်းနဲ့သေပင်တပင်ရဲ့အောက်မှာယဟန်တော်တပါးကတော့တရားမှတ်နေတယ်ဒီယန်တော်လေးကလည်းတက်တော်ကလည်းငင်းငယ်အရွယ်ကလည်းနုနုယုတ်ရီကလည်းပဲတဲ့ချောမောလှပတင့်တဲ့တပ်ပဲတဲ့ဒီယဟန်တော်သေပင်ရဲ့အောက်မှာပဲမြေရာလေးချာပြီးတော့တရားမှတ်နေတယ်ဒီယဟန်တော်လေးလည်းမြင်ရောတဲ့ခီမာမိဘရားကြီးဘလို့စိတ်ကူးဖြစ်သွားတယ်လဲဩကြည်စန်းဒီကိုယ်တော်လေးအသက်ကလည်းငင်းငယ်အရွယ်ကလည်းနုနုအင်မတန်မှအစင်ကလည်းပဲတဲ့အဲ့ဒါជីညိုစရာကောင်းလိုက်တာជីညိုစရာကောင်းလိုက်တာတကယ်တကယ်ကျတော့ဒီလိုငယ်တုံးရွယ်တုံးကာလမှာယဟန်မပြုသေးပဲနဲ့အာယုံငါးပါးကမ္မကုံတရားတို့နဲ့ခံစားဆန်းစားကနေတဲ့နဲ့အသက်ရွယ်ကြီးရင်လားတဲ့ခါကြမှတာလေယဟန်ဝေပြီးတကာလတ
เตยอาทุเตนี่เด็ดตัวจันละเนาะกามาดัดวากามารามะนะกามาตบกามาอายุกามาสิทธิทุ่งอีเด็ดหกามาบ่งเนนี่เด็ดตัดวารีมันเดียหาตัวอายุงาเลเวดูกามาอายุงูเวจีเจนเนสิกาเลเวดูกามาสิทธิเวพิเศษเดสโอกาเลกามาสโอริเวพิเศษเดถ้าจังเบย์เอียมาสูเรตัวกามาเนเปตุยเรกามาเนเปเซนซาเรเอริกโดยันโอเชมยาลีเรติยันอัตถุดาโกจีปิตะกาลากามาวิเดติสิทธิพิเศษเดเอริเนียกาเนปิโดติปิเนียริเซตัวเซตัวเซตัวเนี่ยสวาพยาชิงกรมยาจีกาเลยเอรินี่สงฆ์ไม่จวบตัวเนาะสงฆ์จวบยังล่ะไม่จวบพยามาพูดเจนในบุกโกเลยพยามพูดโกพูดยาวเตียนมานาเจนในบุกโกเตียนนาโกนายาวเนี่ยสวาพยากะขันดากุริไตเทมาตะคาเรเบยเดเตียนโวยจิ้มบาบิโรส่องนี่เลยขีมามีพยาจีกาเลยเบမြတ်စွာဘုရားမရှိဘူးခဲ့ဆိုတဲ့အထင်အမှတ်နဲ့လွတ်လွတ်လပ်လပ်ဝင်လိုက်တာဘွားကနဲ့တခါတည်းမြတ်စွာဘုရားကိုတွေ့ပါလေရောမြတ်စွာဘုရားရှင်ကိုတော်မြတ်ကြီးကိုတွေ့တော့နောက်လည်းဆုတ်ရခဲ့เนาะရှေ့လည်းမတိုးခြင်းအဲ့ဒီကဲတို့တဲ့ရှေ့မတိုးခြင်းပဲမတိုးခြင်းညာတော်လည်းပဲတဲ့မြတ်စွာဘုရားကိုလှမ်းပြီးတော့သူကကြည့်လိုက်တဲ့အခါကျတော့သူလူချာချာမြတ်စွာဘုရားရဲ့အနာမှာသူတဲ့တဲ့ရုပ်ဆင်းအင်္ဂါအားဖြင့်အဆစအရာရာတာလွန်တဲ့အမျိုးသမီးလေးတစ်ယောက်ကမြတ်စွာဘုရားကိုရက်ခတ်ပေးနေတယ်အလှမက်တဲ့မေခေမှာသူတဲ့လှတဲ့လူမရှိဘူးလို့အထင်ကြီးခဲ့တဲ့မိဘရားကြီးခေမှာအခုမြတ်စွာဘုရားကလည်းပဲသူ့ရဲ့အဆအဆအရာရာတာလွန်တယ်မြတ်စွာဘုရားရဲ့အနာမှာရှိတဲ့ဒီအမျိုးသမီးလေးကလည်းသူ့ရဲ့အဆအဆအရာရာတာလွန်တယ်မြတ်စွာဘုရားကိုတည်းလဲဖူးလိုက်ဒီအမျိုးသမီးလေးကိုတည်းလဲကြည့်လိုက်မြတ်စွာဘုရားကိုတည်းလဲဖူးလိုက်ဒီအမျိုးသမီးလေးကိုတည်းလဲကြည့်လိုက်နဲ့မြတ်စွာဘုရားကလည်းပဲတခါတည်းပဲတကူတော်နဲ့ပေါ့ခေမမိဖုရားကြီးကိုသူတရားပြတယ်ဘလို့တရားပြတယ်လဲဆိုလို့ရှိရင်စောစောကရက်ခတ်နေတဲ့ချောမောလှပသောအမျိုးသမီးလေး16နှစ်အရွယ်ကနေပြီးအသက်20အရွယ်ဖြစ်သွားပေါ့အသက်20အရွယ်ကနေပြီးတကလ40အရွယ်ဖြစ်သွားပေါ့40အရွယ်ကနေပြီးတော့60အရွယ်60အရွယ်ကနေပြီးတော့80အရွယ်80အရွယ်ကနေပြီးတကလားဒိုင်းကနေလေတီးပွဲဝင်သွားပုံတီးပြီးတဲ့နောက်ပထမတရထဒုတိယနှစ်ရက်မြောက်ရောက်လာတဲ့အလောင်းဘုံတတိယစေတုထ3ရေမြောက်4ရေမြောက်5ရေမြောက်6ရေမြောက်9ရေမြောက်တို့ရောက်လာတဲ့အလောင်းဘုံနောက်တော့ဒကာဒကာမပေါင်းတို့ကောင်းတို့တဖြည်းဖြည်းနဲ့တခါတဲ့အယုစုသားလျှင်ကြံသွားတဲ့ပုံကိုတဲ့မြတ်စွာဘုရားကဖန်ဆင်းပြလိုက်တယ်ဖျားဖူးရင်နဲ့သူဟာတဲ့တရားစုလိုက်ရတယ်ဖျားဖူးရင်နဲ့ပါပါလေတရားရှုလိုက်ရတယ်เนาะညဆောဖျားကတရားပြတယ်ဘာနဲ့တရားပြတာလဲအတုဘနဲ့တရားပြနေတာဒါကြောင့်ဖျားဖူးတာကတက္ကရကမတွေကုသိုလ်ပဲရတယ်တရားနာမသားလည်းရင်တရားသိမယ်တရားသိရာကနေပြီးတော့တရားကျင့်မသားလည်းရင်တရားရမယ်အဲ့တော့ခေမမိဖုရားတိတ်ပြီးတော့တုံ့လှုပ်သွားတယ်တိတ်ပြီးတော့ကြောက်သွားတယ်တိတ်ပြီးတော့လန့်သွားတယ်ဆရာရဲ့သဘောဗျာဒိရဲ့သဘောမရဏရဲ့သဘော
ดีดันดีเลยยิ่งจะเข้าใจนี่เข้าใจเบียร์ยุ่งบีเบียร์สิเรจะได้ยิ่งไม่ยิ่งโอซาดีพวาลาเลยสระดาสายเอาไม่บีตัวจูลูบาเบนดีอาเอชิงเบียดีสามมีสามมีในมูอเคยดันดังสามเป็นผิวสิวบุยจาเย็นเนดูขีน่าดูขาดเดียงดงชีจีข้ากันหังเอน่าทายบียนอยู่ยืนลูโอเมมูดงเมจาบากงกว่าสระฉันดีเมงกะไม่อยู่ลาดงลูเอียเวนบุษยลีสระพยาธิมรณะไอ้เดียร์เรื่องกูเรื่องดูอะไรโยโย่เมื่อสิ่งเนี่ยจีนจีนเนี่ยเนี่ยเนี่ยมาเรื่องกุ้ยกุ้ยพยาพยาเทียนเทียนชาชาเนี่ยตีลาบีไอ้เรื่องข้าจะมาดูฮะอามาเดียร์กูตีตัวอะไรไอ้ยนงาอันนี้สาโกนี้สาลุเทียนเนี่ยทุกข์โกทุกข์ลุเทียนเนี่ยอันนัตตาโกอัตตาลุเทียนเนี่ยอาตุวะกูตุวะลุเทนเนถ้าภาริเรติญญาวิปัณณตาริทีติญญาวิปัณณตากัมมัตเตสิสัยหิตวิปัณณตาอริกัมมัตเตสิทิฏฐิวิปัณณตาริเรทีกนี้ขันธ์ยะตภาวะอนิจจเตยะทุกขเตยะอนัตตเตยะอาตุวะเตยะริโกยาบยาตาตาเทเนชาชาเมียนเลยอะไรข้าจะมาขีมาบีบยาหาอะไรแต่นามานะที่ที่ดีโยจ้าปีโดยาสาวพยากุศิคุโรเลยเอริข้าจะมาดูพยาพูเรอขันยาวตัวละพยาจามาองพาพูเรอขันเนาะพยาพูเรอขันยาวตัวไปเออพยายามพูดอยู่เนี่ยถ้าการกรรมมาบ้องตัวกองดูเตียกันยานไหนเอล่ะไม่ยานที่พูดไม่ยานที่พูดเนาะเออเมื่อสอบพยายามเชิงกรมยาจีกันเลยโอ้แต่นามานะที่ที่ดีโยตัวบีขีมามีเบียเตียตีเอางาฮอร์เมสุบีโรปัตมะอาตุบัติยาโฮปีเลยพิโอซาบัติยาเลยอาดูระอาดูสิบุตรปัตตาคิมิตมุตติยังโอกรันดังเบกรันดังภาลานาอภินันดิตังอเวสาเบกาสุไม่สามโยเทมิยเอธาโลเทมิบาลยินล้วนเสมีมะล้วยอายุสุอับบกังโกอาหูยังมาบุตรเนี่ยอาดูบาบุตรสิงห์มหุลีกูเรอาบูเยซูเดชเวหามุยมเสดีดามตัวดีเจบิดเลยตัวกัดดีเมสิทเลยันโดดีดามดูกล่าวยองเสียหากูยนต์นามเสวลุเสวมาทวีวิมุนิจาบลีดนาบูเรอยู่ด้วยเยอะมูมะเบเบมะชาจาลีดนาใจเดอะไม่ด้วยเยอะไหมะเบเบมะชาจาลีดนาพานิอะกันด้วยเยอาบังมะบีเบมชาจาลีอาดูบะเดียจีโกอาดูบะเยลูมะมีตูบะเยลูเทนีระหาชิตมีอเวสาเนตนาจาวโยวาองบาเนบาจาวเกเดียนาบริดาบังตรอกองดูอเวสาเมียลงตนาเมียลงเนจิไลเมสโลชีเอโนฮะพยายามมาจีโตสังสรรค์แบบนู้นเลยเฉลี่ยลาดีลูกมาเทียมมาลาเทียมมาล่ะเกิดก็มาจีโตลาที่เอานู้นเลยเฉลี่ยลาดีบุกุรีลูกมาเทียมมาลาเทียมมาล่ะถ้าก็มาดู
อาวิสานเนตนาเยเลียยามุเพราะฉะนั้นบ้านเนบ้านเยเลียยามุรออาดูว่าก็อาดูว่าเยลูมดียังพงนากาเลยวิสานไปที่อาดูว่าเดียจีกูไปเลยตัวว่าลูทีอ่อนเลยเลียรากาเลยวิสานไปวิสานเยพงวิสานเยเลียกูข้างเลยยาเลยข้าจารอตัวยกูบ้าแต่ก็มาอีดอสามยังงั้นเลยตู้ข้างหน้ากูจีกูตุ้นนั่นเนี่ยเข็นอราไปแต่ก็มาอีดอลาร์ยังงั้นเลยตู้ข้างหน้ากูจีกูตุ้นนั่นเนี่ยตู้เข็นอราไปพงศ์ยี่อะไรได้ไปเนาะเอาไว้จานเด็ดนาชีงั้นเหรออาดูว่ากูอาดูว่าเยลูมันยังมูดูว่าเยลูตัวเทนีร้องมาเบ้เลยเอริกเกอร์ดูเลยอาไว้ซะตนาศีเดปกโกรีกูมัสสะพะยาก็ลูมาอีเปียวซามาบาบาไลอาไว้ซะเนตนาศีเลยิงลูเลมมาละลูไมล่ะเอรี่ลูไมดิฮาเดดิอัตุบะโลขอเดขันนาโกจีมาเบตวยตาหนีจาเดยิมูหนีจาเดนิดะหนีจาเดยิงกองดิฮาอปกโกมาแมมอตวยตาหนีจาตะเกตุโหเล่นดาดีอ่ะลูดีกองอบุดีกูมาแม่โมตัวดาเนี่ยเด็กนี่จะตะเกตุอดีญะมาชีเรลูไม่ดีกันเลยเรอาดูว่าลูขอเรดีขานากูจีเอบอมาตัวดาเนี่ยเรเนี่ยเด็กนี่จะเรเรียกดูเลยมีสัพเพยาสิงกรมยาจีกะตะขาเรอาดูว่าเตียกูเลยไปไปไหนไหนยี่ห้อไรโยขีมามีพียาอายุงเดบ้าเดสิมาทวารอกน้องสิมาทวารอกที่ตรงมาเมื่อสัปดาห์ก็เสบีดอกตัวเตียเสห์โหเรอัตุบายาสิดังภาวิหิอีเกกันตุดมาหิดังเตดากายะกะดาเตียทุนิบิดาภูลาภวาเกลัยสุสัมมาอตุบะนะเมยขวาช่องซีสันเซยใบอองชูดูบะนะเมยขวาช่องซีสันเซยใบอองชูดะดิเมยะกูไนตาขันธาญีงวยมูตติเมยะโกไนตาขันธาญีงวยมูอัตุบายาสิทธังภาวิหิชิตมิเขมาอัตุบะเยลุเมเมียเมียปวาปิเมยะขันธาโกจีโกอัตุบะเวอัตุบะเวอัตุบะเวลุเมียเมียปวาปิบาเรธรรมตาริเนติสิงหาเรอตุบะเตยาโกอตุบะเยลุอมันไตติลาบะไลเมเอกกันตุตมะหิตังตมะริยะลาบะไลเมสิทธิติญญิมาไลเมเกเตยานาปยตะบอนตรอกองโตเล็ดตุ่ยกะลีตุมญะขันธาริโกมะจิเนနောက်ဆုံးဒီချိန်မှာနားကတရားနာပြီးတော့ညာကကိုယ်ခန္ဓာဘက်ကိုလှည့်တာမိမိခန္ဓာဘက်ကိုလှည့်ထားတိုင်းပဲဆိုလို့ရှိရင်မိမိတန်တမ်းမှာရှိနေတဲ့ခန္ဓာကြီးဟာသူပါလားအသူပါလားတင်းတဲတဲ့သဘောလားမတင်းတဲတဲ့သဘောလားမတင်းတဲတဲ့သဘောဒါကိုတဲ့အသူပါယစိတ်တံဘာဝိဟိမိမိခန္ဓာဘက်ကိုညာလှည့်ပြီးတော့ဩသာဟာအတုပခန္ဓာကြီးပဲအတုပခန္ဓာကြီးပဲအတုပခန္ဓာကြီးပဲလို့ပွားနေပါတဲ့ပွားများတဲ့အလုပ်ကိုများများကြီးလုပ်ပြီးတဲ့ဧကကံသုတ္တမဟိတံအဲ့ဒီကဲတော့ပွားများတဲ့အလုပ်ကိုများများလုပ်နေကြမယ်ဆိုလို့ရှိရင်စိတ်ဟာတော့တည်ငြိမ်သွားလိမ့်မယ်စိတ်ဟာဘယ်မှသူမရောက်တော့ဒီခန္ဓာကိုယ်ထဲမှာပဲစိတ်ကလေးဟာရှိနေမယ်ဒါကိုတရားနာပရိသတ်ဘောင်းတော်ကောင်းတို့တမာတိရတယ်လို့ပြောတာပြောစမ်းဘာရတာတော့
นากาเตียกูนะเนียงะกูขันนับกูดัดเลยท่าตติกายกัตตาเตียทูโอกายกัตตาตติสระกัตเตียนับไปดับบนรกองทูมิมิขันดาเทมาตัวตติสิเนียเลยขันดาเยอเบียนเบกูเลยสิกูเลยต้องทายาวมิมิขันนากาเบียร์เตียรีกูตัวตติลีเนดาตอมันเนปูยังเลยปูเร่ปูเร่รู้ดังมันเนี่ยเหนียวยังเลยเหนียวเนยเหนียวเนยรู้ดังมันเนี่ยไก่ยังเลยไก่เดไก่เดรู้ดังมันเนี่ยอ๋อรีเกดูดังมันนี่ดาวกุตวะกายกระดาษตีลูกหอยอะไรมีมีขันธาเทียมมาตัวตีสีนี่เลยขันนากับยาเรียดยาเรียกุตวะตีเนี่ยมันนี่เรียลูกพี่หอยอะไรในพิจารพูละภาวะเชื่อมีขีมาเลยที่ขันนากูจีเนี่ยนิยารากูเต็งยิ่งเวลัยบาร์โฮขันนากูจีเนี่ยนิยารากูบาร์โฮยิ่งเวยามะยิ่งเวยามะถ้ากรรมายดอสันสันยังดูโยอาลงโนถ้ากรรมารีที่ขันนากูจีเนี่ยนิยารากูเลยมีสัพเพยากะมันเนตจานเนี่ยที่ขันนากูจีเนี่ยนิยารากูยิ่งเวลาอ่องลุกจักนิ่งเวงมุ่งเน้นนิจารเลยว่าจังเลยเด็กขันนาโกจีกูนิ่งเวงมาเตียยามดีขันนาโกจีกูด้วยด้านนิจามเนี่ยเด็กนิจามเป็นสุสีเพราะมาตัวเตียมไม่ยานในมือเลยน้องมีสับพยากาเสบิดอกหัวท้าบาร์เลยอันนี้ไม่เดินสาบาวิหิมานานุเดียดมุสหาเลยชุดมีขีมาเลยชีวิตทั้งหมดก็ชูมาดอเลยอารมณ์ย้อนไปทั้งหมดชูมายามาชีวิตทั้งหมดชูมาดอตั้มารียาบีบีสโลชีตั้มารีเนี่ยมาจีนหายาวตั้มารีเนี่ยตัวยาบีดอตัวมันยาวตั้มารียาลาบีสโลชีชีบีเปียดเด็ดทั้งหมดสี่ยากันนี่มาสี่เด็ดทั้งหมดปอยากันนี่เปียวเปียวตัวเด็ดทั้งหมดลีกูตัวชูยามถ้ากูอันนี้ไม่ได้ลูกขอเลยลงยาด่าเนี่ยบ่ฮวานะไม่ดีดูมันมีอะไรบุข้องจีเล่ข้องมันมีอะไรบุเชื่อเบียดเบียดดูมีอะไรเลยไปจีเล่ไปมันมีอะไรบุเชื่อเบียดบ่ลีกูไปมีอะไรเลยอันนี้ไม่เดินสะบ่าวิมานานุเตยะตะมุสหาเลยมานากูส่งไล่ดอเลยโยบ่าวบ่าวกูส่งไล่ดอละมานากูส่งไล่ตัวแกมานาสุรากาเลยเดียนาบิดาบดรอกองตัวพระเจ้าพิบอลาราดองเลยที่ขันนากูจีกูอเมียบิดอพิบอลาระงาหามีเบียเบงาหายุชโอเรงาหาดัตีเบงาหาซีเซนโอซายรนารีเนี่ยพี่ส่งที่อัดด้วยจ่อประตูมาเอเยซายเซียมาลูบูมานาเนาะแต่การกรรมอะไรไปจีบบ่ยารู้สิ่งใดเฉยมาเมียนากาเต็มอยู่ยารู้มาสิ่งใดข้ามาเมียนากาเต็มอยู่ไปสั่งมาสิ่งใดเฉยมาเมียนากาเต็มอยู่ไปสั่งมาสิ่งใดข้ามาเมียนากาเต็มอยู่ถ้าจะมานานุติยะตมุสหะพระเจ้าไม่พี่เด็กมานาดีกูเปล่าเดโดมานาบิดเมียเลยเดโดมานาบิดเมียถูกเกิดท้องล้วงเจมานาเดียกูเบสงเลยในจินดีหูโดจังจังเลยตันโตอุบะตันโตเลยมีเยบวะยิ่งจังตัวเลยมีเยบวะยิ่งจังตัวเลยมีเกเรียนาบิดาปองตัวกันดูเส้นอาจารย์สุมานาสีเดปกุเนมานาไม่สีเดปกุพดูว่ายิ่งจำเลยมานาไม่ใช่เรื่องบกวายิ่งจำนะมานาใช่เรื่องบกุรียาตัวปูหลงนี่ยาระมาเยอะละถ้าจะเอาเลยมานาเดียร์รีกูเลยชุดมีเปล่าอีกตัวเลยมานาไม่ใช่มาด่าเลยเนี่ยชุดมีเยบวายิ่งจำตัวเลยไหมยิ่งจำตัวเลยไหมทีเดียร์เลยน่าเลยอยู่ตะขาเลยขี้มามีเบียจีเดสิ่งใดก็ยิ่งต้องยุ่งในมะกาบูมีสาวพยายามกรมยาจีเอบอมาปูบิดอลลีซาจีนอยู่เดสิ่งที่ต้องพับพับเชลล่าเลย
อริเชยจังมาเมษาพยากาโอคิมามิวิยาจีสิดีกาเลยเนยตมาริกาเลยยะมานาเดียดีเลยเบสเซนเจนตั้งแต่ยุโรปดูเซนเจนตัวบีเดียยาบุยาเลยเชิงดามีเพเดียหอยคิมามิวิยาจีเดียยาเลยมาเลยเมษาพยากาเซนเจนเซนซาเลยเดียข้าจารออริข้าจามาปฏิสัตมุปาเดียโยธามองบาเดียร์พระเจ้าปฏิสัตมุปบาเดียร์กูนายมาตัวเดียร์ยามเลยไอ้ยังบ่ได้งาตุ้งเงี้ยมาเยล่ะเผื่อว่าได้งาตุ้งเงี้ยได้เหรอไม่ยังพบว่าเลยเผื่อว่าเราไปไหนด่าเผื่อว่าได้งาตุ้งเงี้ยได้เหรอเผื่อพยายามเลยโดกาลากาตุ้งเงี้ยได้เหรอกัตตบะเมสวาพะยะละเตโดกาละรงะปฏิสัตตมุปปะเตยะริตูติงเกราถ้าจองเมสวาพะยะกะปฏิสัตตมุปปะเตยะโกฮ้อยินตูหะเรมะจาเกมาเปเตยะยะรอเมโลเมสวาพะยะกะติโดมุติด้วยจองมหานิฑานะตุฏฐังโกตะคาเรฮ้อจังไลตาเตยะเลซงยอคีมามิเบยะโตตบะဖြစ်ตวาเรบาဖြစ်ตวาบีเลโตตบะဖြစ်ตวาบีသောတာပန်ဖြစ်သွားတဲ့ခါကျမှတဲ့ယူယူတီတီလီလီဆာဆာနဲ့ပဲတဲ့မြတ်စွာဘုရားကိုသူကရှစ်ခိုးပါတယ်နမောတိတဗ္ဗဒတ္တဝီနမောတိကရုဏာကရနမောတိဒိဏတန်တာရနမောတိအမတန္တရာတဗ္ဗဒတ္တဝီအာလုံးသောတရားတို့ကိုသိမြင်တော်မူသောဘုံတော်ကြည်တော်မူသောသုံးလောကထောထာရှင်တော်မြတ်ဖရာဒီအရှင်ဖရာအာနမောကာယဝစီမနောခြိလရဲ့အင်စလီညိုကြိုလက်အုံမိုး၍ရှေကိုပါဤအရှင်ဖရာကရုဏာကရာကရုဏာတော်တရားကြီးမားလာတော်မူသောသုံးလောကထောထာရှင်တော်မြတ်ဖရာဒီအရှင်ဖရာအနမောကာယဝစီမနောချီလျက်အင်းစလီညိုကျိုးလဲ့အုံမိုး၍ရှခိုးပါဤအရှင်ဖရာဒိဏတန်တာရတန်တရားနဝံကရကျမ်းမကုသံကုသံထုတ်ချောက်နိဗ္ဗာန်ဒီဟုသောကံတစ်ဖက်သို့ရောက်တော်မူသောမြတ်စွာဖရာဒီရှင်တော်မြတ်ဖရာအနမောကိုနှုတ်နှလုံးသုံးပါပြောင်းပြော့မန်ကိုရှို့၍ကရောမြတ်နှုတ်ရှိခိုးလိုက်ပါ၏အရှင်ဖေယအမတန္တရာဒုက္ခခသိင်ကင်းငြိမ်းရာအမှန်မြတ်နိဗ္ဗာန်ကိုဤကံဆတ်ဆာပြီးတော်မူတတ်သောသုံးလောကထောတာရှင်တော်မြတ်ဖေယဒီရှင်တော်မြတ်ဖေယအာမေဖေယတပိတော်ဤနမောကုနှုတ်နှလုံးသုံးမှာပြောင်းပြော့မန်ကိုလျော့၍ခရောမြတ်နှုတ်ရှိခိုးရခြင်းသည်အထုဖြစ်ပါစေတည်းတည်းဤဒီဤသို့အဝောစာကောင်းစွာမသွေလျောက်ထား၍ရှိခိုးလိုက်ပါပြီတော်တည်းတည်းခေမမိဘယသောတာပန်အဖြစ်နေတဲ့နန္ဒောသူပြန်နေနန္ဒောသူရောက်တဲ့အခါမှာအရှင်သခင်ဘိမိတာရာမေတ္တရာကြီးထံသို့ယဟန်ပြုဖို့ရန်အတွဲခွင့်တောင်းတယ်ဘုရင်မေတ္တရာကြီးကလည်းပဲဝမ်းမြောက်ဝမ်းသာနေပဲတဲ့အရာတဲ့ယဟန်ပြုခွင့်ပေးပါတယ်တဲ့အဲ့ဒီကဲတော့တဲ့ယဟန်ဘဝတို့ရောက်ပြီး15ရက်မြောက်တဲ့နေ့မှာပဲခေမာထေရီအမျိုးသမီးဟာတဲ့အာသောကုံခံယဟန်နာဖြစ်သူရောက်သွားတယ်အဲ့တော့သူအာသောကုံခံယဟန်နာဖြစ်သူတဲ့ရောက်အောင်သူရှုတဲ့တရားကတော့တဲ့သူကစီမီခွက်လေးတွေကိုသူကရှုနေတာပြောသားမအောင်ဗာလေးတွေကိုရှုနေတာဟောရှေ့မှာဖျောင်းနိုင်လေးရှိတယ်ပေါ့နော်ဖျောင်းနိုင်လေးကိုကြည့်ပြီးတော့သူတရားရှုနေတယ်။ကဲတရားနာပိသဗောဓရောကောင်းတို့ဖျောင်းတိုင်မှာဟောမိစာကောမရှိဘူးလား။စီကောမရှိဘူးလား။
มีก็ไม่สิบูละเลี้ยงอย่างนี้ก็ไม่สิบูละสิเลยเนาะสิเลยแกดีสิมีกว่าดูมูดีพยองดังลีดีฮาเลยเฉิงกงลู่สิยังมันยิ่งมาละยิ่งมาละเนาะยิ่งตัวเลยไหมสิเลยข่ายยมีซาเลยกงยังมีดอกลีฮะยิ่งปีดอกดูเลี้ยงอย่างนี้ฮะเจ้าตัวไหมเคยเดียนาบิดาบุตรของดูท่าหาเลยพระกูชูราเลยมีอย่างตัวหุ่นนากูชูราฮาลงโยธาพระกูชูราเลยเคยเด็กอะไรก็มาเรียดันดามาเลยหุ่นนามีจริงจังเลยหุ่นนาพี่ยาเลยจ้าจริงจังเลยหุ่นนาพี่ยาเลยนานจริงจังเลยหุ่นนาพี่ยาเลยสาจริงจังเลยหุ่นนาพี่ยาเลยที่จริงจังเลยเดี๋ยวหุ่นนาพี่ยาเลยตัวเดียวจังสี่จังจังเลยเดี๋ยววันนับเชียร์เลยแกมีจังจังวันนับเชียร์เลยสุจาปัสสุปฏิสัตมุปปติยาสักขงสาปฏิสัรูปิสัอุปิสัดิสักุวิญญาณังเตนะเดงกติผัดโตผัดตาปิสยาวันนาเลยมีสีเอสเห็นมีสีมีสีริหุโตจังเตยานะมีสิริมีสิริหูโตจังเตยานะเส้นดีหูโตเตยาดูเลยด้วยส่งเนคขามีสิกริพิเศษโยธาบาสิพิเศษโตมีสิพิเศษานะเดียร์เนี่ยตัวพัฒนาพิเศษไปมีสิริหูโตยูเตยานะเส้นดีหูโตยูเตยาดูแต่ละเดียร์ขามาตัวมีสิกริพิเศษมีสิพิเศษานะเดียร์เนี่ยพัฒนาพิเศษพัฒนาไปสิยาบาโตวิรณาโยธรรมพัฒนาไปเสียบาลเลยวิรณาเกิดกระกำมาบนตัวกองดูเลยมีสีกาตัวสีนั่นดูเลยมีสีกาบ้านนั่นดูเลยอีเสียงกาตัวมีซาลีนั่นดูเลยเสียงกาบ้านนั่นดูเลยมีสีกาเลยมีนั่นดูเลยมีสีกาบ้าบาลเลยอีวิรณากาบ้าเราอะไรอย่างนี้ดูเลยมีสีเส้นมีเสียวิรณะแกเด็กอะไรก็มาดิอารมณ์ย้อนโอ้สีก้าก็มีเรื่องเดียร์ละไม่มีเรื่องเดียร์ละมีจ้าก้าก็มีเรื่องเดียร์ละไม่มีเรื่องเดียร์ละมีก้าก็มีเรื่องเดียร์ละไม่มีเรื่องเดียร์ละแกดีจังเดียร์ดูมาดูจังพี่บอกแล้วเลยอะไรอย่างก็มีบ้างมาละมันมีบุมันมีบุอุมาอาภิญเด็กอะไรก็มาดีเด็กนั่นเสียงพี่อามาสโรชีเด็กอะไรก็มาดูอุเซนดูโอ้มีสีก็มีเยล่ะเส้นก็มีเยล่ะมีสีก็มีเยล่ะมีสีเส้นมีสีที่จะเอาเดียร์ดูมาดูมามันมีบุสโรชีขันสามบุวุ่นนามีบ้างมั้งล่ะเกิดเด็กอะไรก็มาดูอุเซนดูพระเจ้าตั้งแต่ยังเลี้ยงแต่เลยพระเจ้าดูข้ามามลุ่มยาวจ้าแต่เลยมีวิรณาเยอันนี้สาวกมติดดูอารมณ์โยธาพายะอันนี้สาวดูโยธาพายะอันนี้สาวมติดโลเลยอีถ้ากูมีสาวพยาเชิงกรมยาจีกันนี่บิดโอดีขีมามีเบียตัวโมตัวดาวามเชเดขีมาทีรีมากูตัวอีนุกันเลยฮอบิดาโนปะเดี๋ยวสาวโมบะเดียร์เรามาฮอบิดาเออเตียนายเนี่ยดูกาพยองนายลีกูจีนจีนสีมีกว่ากลีกูจีนจีนเนี่ยโอ้สีกาเลยมันมีเลยนิสสาวาทกามีสากาเลยมันมีเลยนิสสาวาทกามีกาเลยมันมีเลยนิสสาวาทกาที่จังเตียดูมาดูมามันมีเองเลี้ยงเพื่อมันมีมาเลยมีสิกาเลยอันนี้สาอสิงกาเลยอันนี้สามีสิกาเลยอันนี้สาวุรณากาเลยอันนี้สาใครทำชี้วุรณาชิบเย่พาเดสะทุกข์เดสะตีเรียงะเมฆเดสะเกศูจันอาลุวุรณานิโรธาเดนานิโรโดเดนานิโรธาอุปาทานนิโรธอุปาระณนิโรธภวานิโรธ
ภวะนิโรธาสาธินิโรธาสาธินิโรธาสรามรณะโดกะปริเทวะทุกขะโทมนัสสุปายาตานิโรธสันติอิวามิตัตตากิวัลลัตตาทุกขะขันธัตตานิโรโธโหติวิรณะชุบชิงจาตณะชุบบาเรตณะชุบชิงจาอุบารังชุบบาเรอุบารังชุบชิงจาภวะชุบบาเรภวะชุบชิงจาสาธิชุบบาเรสาธิชุบชิงจาสรามรณะโดกะปริเทวะทุกขะโทมนัสสะอุปายาตะโดชุบบาเรลูยินเนาะอจองชุบดอบาชุบตวาระอะจองงาตมุริยาอะจูกาทุกขะหออะจองตมุริยาชุบตวาระอะจูทุกขะริชุบอาตวะกงขะยะหานะอะภิสุยอกตวาระตูสุปังเกเรไดมาเบ่เตมัสสะพะยากาตูโกปัญญาอะยามาอัตตาสงโลขอเตอิตะเตยารุโกยะบาระเกเตยานะปะริตะปองตะรอกองโตติเลเบ่เตหลุผิดเตอไคมาเวรณะบอ